พี่น้อง มื้อนี้พักโรงเรียน นายขึ้นเมือง นายไปกองประชุม นายก็เลยว่าฝากให้ ทักทายสบายดีพี่น้อง ไฮ่ยาวนี่ใช้เวลาหลายชั่วโมงพี่น้อง ขนาดวันนี้ว่าสามคน ใผอยากเห็นสาวหลับเป็นคลิปนี้พี่น้อง เด้ มาเกี่ยวข้าวให้ยาย สามคนเลย มีแต่หญ้ามาเปิดกบซอยแหน่พี่น้อง ข้าวยายงามงาม งามกว่าข้าวเฮาอีก มีแต่ฮวง ข้าวเฮาบ่ได้มีฮวงเลยพี่น้อง มันชุดนี่ คันว่าสิเกี่ยวแคมแล้วสิเกี่ยวแคมเอาให้แล้วเจ้าก็ตัด มันตัดบ่ได้ดอกไฮ่นี่นะ มันอยู่ นี่ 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 บ่นี่มาตัดอันเกี่ยวแคม เอาแคมนี่ออกให้ค่อยร้อยแล้วค่ะ มันตัดลง ไฮ่นี่มันยุง ไฮ่นี่ ให้มันแล้ว ลองนี่แล้ว มื้อแลงจะเกี่ยวแคม จะเกี่ยวแคม แคม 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 ออกให้มันแล้วให้มันตัด โอ้ ข้าวยายงามเด้อ มีแต่หมาก ปอด มันตัดบ่ได้ไฮ่เทิง มันบ่ได้เด้อ มันบ่ได้ไฮ่นี่นะ ไฮ่นี่เนาะ ไฮ่นี่นะ เกี่ยวแคมมันนี่ออก มันตัด มันยังจะเอาไปเอามาใส่แล้วนะ ป้า ตัวข้าวอีแม่ จะเกี่ยวแคมมันนี่ออกให้นี่ มันจะตัดได้ ข้าวเราเฮ็ดน้อยเดียวนี่ เจ้าว่าสิซ้ำเฮากันเฮ็ดน้อยเดียว หลายบักหลาย ผู้จัก มีแต่หมาก บ่มาเบิ่งให้มีแต่หมาก ได้บ่ ว่าคันว่าบ่ได้ก็บ่เฮ็ด คันว่าบ่ได้ก็สิเกี่ยวแคมออกอยู่ว่ะ เกี่ยวแคมเบื้องหนึ่งเดียวบ่ เบื้องไหน เบื้องนี้บ่ ก็สิตัดไปที่บ่ ก็เรียกว่าเจ้าตัดกลับมาเลย ป้า ตัวข้าวอีแม่ยอมรับเลย ประมาทผ้าขี้เหมียง ตีว่าเราดำห่าง ปัจจุท้ายมีแต่หมาก สืบต่อไปน้อง แต่เช้านี่เหมาของยาย ยังเหลือสองไฮ่น้อย ไฮ่ที่สามสุมก็ยังตัด โอ้โห พี่น้อง มาเอาน้อง เดี๋ยวมาเอาน้อง กับไฮ่ใหญ่ไฮ่นี่พี่น้อง ปกข้าวเมื่อกี้นี่ฝนมาบักแฮงเติบ เกี่ยวแม่ เกี่ยวแม่ลูก สิเอาขึ้นมาเมี้ยนเครื่อง บ่ขึ้นมาพะลูกไฮ่นำ สุมตัด ตัดนำเกี่ยวนำพี่น้อง สุมเฮาก็พากันเหมาจนบ่ได้ถ่ายคลิป ดินน้ำบ่แดงเด้อ ป้า ข้าวอีแม่ตัวนี้บ่ได้จักดี สมเราหายอีหลีแล้วนี่นะ ป้า เป็ดหยอง ข้าวห้ำ ฝนห้ำข้าวยายเรียบ พี่น้อง ทั้งเกี่ยวทั้งตัด แล้วภายในมื้อเดียวพี่น้อง คันสิยังก็ยังแต่ไฮ่ใหญ่ หากะ 4 โมง ไฮ่ใหญ่ก็คือคันสุมมาตัดก็คือสิบ่เฮิง สุมเฮาก็เกี่ยวไปพร้อมพี่น้อง ฝนเฮินๆมาเมื่อกี้ยังไปถ่ายคลิปแล่นเอาเครื่องเอาของพอดีเปียกพี่น้อง ดินสุม คันห้ำข้าวก็พอดีเปียก จะได้ยาย ข้าวดกข้าวนาบ่ จนว่าฝนห้ำ หมากข้าวเฮาคือยังเขียวอยู่ซะแม่ ยามข้าวสุกมันก็ห้ำอยู่ซั่นแหละ ยามข้าวบ่สุกมันก็โต พอดีเกี่ยวแล้วเนาะแม่เนาะ เกี่ยวโลดส่ำนี้เนาะ ใบวีมันกรอบล่ะ กล้องก็บ่อยากแจ้ง บัดทางพุ้นน่ะจนกรอบ อ้าว ไฮ่นี่ก็ตัดบ่ได้ ได้สนนี่นะ เฮินหัน เฮินหันพี่น้อง ยังสองไฮ่นี่แหละนี่ กับไฮ่ใหญ่ ยาย สำเร็จเสร็จสิ้น ยังแต่ของเฮา ของเฮาก็อยากจ้างคนพี่น้อง แต่บ่มีคนมาอุกตัวนี้แหละพี่น้อง คันได้ประมาณห้าคนนี่ก็คือสิเบาไปนำอยู่ คันได้ห้าคนนี่ก็เบาไปนำพี่น้อง ผู้เบื้องผู้นำผู้ตะกร้านำอีก เสร็จอันใดวะ พอดีเกี่ยวแล้วพี่น้อง คันทิศหน้านี่โห คือมันโอะ มันเอะ ทางน่ะป้อนข้าวกัน มาเดียวป้อนข้าวน้องพี่น้อง ได้กินเหื่อกินแฮงแล้ว ตอนนี้ก็ 4 โมง อีกบ่เฮิงเฮาก็ขึ้น ป้อนข้าวน้อง มาเดียวป้อนข้าวน้อง นี่แหละพี่น้อง เมายันบ่แล้ว ฝนก็ฮ่ำ แล้วก็บ่ได้ค่อยจับคลิป คันเฮ็ดแล้วก็เมา เป็นเมา เกือบสิบ่แล้วได้นี่นะ 4 โมง จักสิแล้วบ่แล้วนี่ แล้วบ่แล้วก็สิขึ้นไปเน่งกล้องลงมาแต่เทิงเด้อพี่น้อง สิขออนุญาตไปเกี่ยวข้าวให้ยายก่อน มันสิบ่แล้ว ยังสองไฮ่นี่แหละ กับไฮ่ใหญ่ไฮ่เดียว ฝนก็ฮ่ำจ้อย เฮาเกี่ยวหญ้าอยู่ลุ่มพี้เด้อแม่ หรือว่านั่นนี่ก็เกี่ยวบ่ จะเอาไปบ่เบิดบ่ มาสิเกี่ยวนำ บ่อนหญ้านี่ก็ต้องเกี่ยวเอา บ่อนใดบ่มีหญ้าแล้วก็ตัด ดูไฮ่นี่เคิ่ง ขนาดสามคนยัง 10 โมงจะได้แล้วไฮ่นี่นะ เบิ่งดูบ่ได้มีแต่เฟือง มีแต่หญ้า ไปเกี่ยวหญ้าก็ ไปเกี่ยวหญ้าก็เด้อพี่น้องเด้อ ค่ำเลยพี่น้อง 5 โมงครึ่งเลย ถ้วยบ่วงยังเต็มอยู่ ขึ้นมาข้างหัวเขา เฮาก็ขึ้นอาย บรรยากาศพี่น้อง ยังสองไฮ่กับขอนหนึ่ง มันตัดบ่ได้ เมาเป็นเมา ตัด เกี่ยว เกี่ยวนั้น หนึ่ง สอง สาม สี่ เกี่ยวประมาณห้าหกไฮ่นี่แหละพี่น้อง ก็หั้นก็มีแต่ตัด ตัวนี้ก็เกี่ยวกับยายแล้ววานนี้ แล้วก็มื้ออื่นเขาสิมาตัดอีก ไฮ่ใหญ่ ข้าวเฮาก็พอเกี่ยวแล้ว ตอนนี้ก็หาคนงานอยู่พี่น้อง เฮานะคันได้เกี่ยว คันได้จ้างอีกบัดนี้นะ ก็คือสิแบบ ขอน ว่าซั่นซะ ยังแต่ตัวดำตำหลัง ขอนแฮงพี่น้อง ยังเหลือไฮ่ใหญ่สองไฮ่กับศูนย์ดำตำหลังหั้น บัดนี้นะ อยากแล้วแหละ คันได้จ้างอีกบัดนี้นะ ประมาณหกเจ็ดคนพี่น้อง ของยายและเบาแล้ว ของยายก็เบาใจไปนำดอก เพราะว่า แต่กี้ว่ายายว่าสิจ้าง ยายก็จ้าง เฮาก็จ้าง ผัด มันโพดพี่น้อง ยายก็จักสิเอาเงินมาใส่ เฮาก็เลยว่า เอ้า พากันเฮ็ดให้ยายซะ แล้วบ่ให้ลาวจ้างซะ ลูกเฮ็ดให้ แล้วมาจ้างของเฮาเอา บัดนี้นะ คันจ้างผัดจักอันอยู่อันกิน ผัดจักจ้างคนอีก คือยายก็ เฮาเลยคิดเฉลี่ยว่าคันเฮามาเฮ็ดให้ลาวก็ประมาณมื้อหนึ่งก็สองมื้อก็แล้วหั้นเด้ มื้อหนึ่งมื้อปลายว่ะ แล้วก็เบาไปนำ แล้วก็ยังแต่ซุมนาไฮ่ใหญ่พุ้นบัดนี้ แล้วก็เด้มื้อเดียวนี่ก็ว่าไปหลายเติบ คันจ้างก็เสียเงินนั่นแหละพี่น้อง คันจ้างก็เสียเงินหลายอยู่ หากเด้ บัดมาไล่เฉลี่ยพี่น้อง จ้างกับบ่จ้างหั้นเด้ บ่จ้างเกี่ยวเองก็ยังแต่ไฮ่ใหญ่กับสองไฮ่นะหั้น คันจ้างก็แล้วเบิดอยู่ดอกนี่ ก็บ่ค่ำพี่น้อง ก็ได้ไปต่อของเฮา ก็แม่นอยู่ แต่ก็มาคิดเฉลี่ยใส่กะเติบหนึ่งได้พี่น้อง ก็เบาถงไปหลายเติบเนาะ ก็เบาไปหลายเติบ บ่ได้จ้างของยายนี่ พุ้น ยังอีกนาไฮ่ใหญ่พุ้น สามไฮ่พุ้น บ่ได้จ้างสิไปไส มาจ้างตัวนี้ตัวนั้นก็จ้างมาไล่เฉลี่ยอีก ก็ อุ้ย เบิดหลายพี่น้อง เฮาก็เลยว่า เกี่ยวให้ยายแล้วมาจ้างของเฮาเอาซะ เป็นจั่งซี้ เบาค่าใช้จ่ายลงนำ มันเบิดแล้วได้พี่น้อง บรรยากาศเกี่ยวข้าวของเพิ่นนี่ก็สีทองบ่มีแล้ว มีแต่ตอเฟืองแห้งเหี่ยวแล้วบาดนี้ หญ้าก็เริ่มตาย เฮายังมีโอกาสอยู่สองมื้อพี่น้อง มื้ออื่นกับมื้อฮือ มื้ออื่นนี่สิจ้างของเฮา มื้ออื่นนี่คันคนงานมาก็สิจ้างของเฮา ก็สิให้บ่าวจ้อยมัดของเฒ่าแม่ มัดขนของเฒ่าแม่เนาะ มื้อฮือก็สิมัดสิขนของเฮา แล้วก็อยากปั่นบัดนี้พี่น้อง เพราะว่าเอาขึ้นมารอบแล้วรอบนี้แล้วสิปั่นพร้อมกันเด้ อันนี้มันคาดคะเนวางไว้พี่น้อง แผนการเนาะ คันสิมีคนมาเกี่ยวให้เฮา คนงานก็ยากพี่น้อง คันเอามื้อนี้พัด จักสิเฮ็ดจั่งใด พัดอยากค่อยเกี่ยวของยายไปนำ พัดบ่อยากให้ยายจ้างหั้นนะ อยากเฮ็ดให้ลาว แล้วก็มาจ้างเอาของเฮาซะ จั่งซี้ซะ บัดผู้เกี่ยวพัด คันจ้างมื้ออื่นเขาพัดบ่มา คนรับจ้างพัด คันมามื้อนี้พัดได้ พัดก็เลยว่าคิดบ่ทันซะ คิดว่ามื้ออื่นสิจ้าง มื้ออื่นพัดเขาพัดบ่มา คือความคิด มื้ออื่นนี่บ่ฮู้ว่าสิได้ไผ คันฮู้ว่ามื้ออื่นเขาบ่มาก็สิเอามาซะดอกของยายมื้อนี้นะ ก็คิดว่า เอ้ย ถ้าจ้างเอาของตัวเองซะ เฮ็ดให้ยายว่ะ ของตัวเองจั่งจ้าง จั่งเบาค่าใช้จ่ายไปนำ มันบ่ได้มีแต่ค่าจ้างเด้พี่น้อง กินอยู่ ซื้อของอยู่ของกินละอันละแนวอีกหั้นเด้ ก็เลยคิดว่า เอ้า เฮาเฮ็ดให้ลาวละซะ แล้วก็เบาไปนำ ลดค่าใช้จ่ายไปนำ โอ้ ของเฮาก็ยังลองนี่ แล้วก็ลองเบื้องนั่น แล้วก็ตะกร้า จะได้ก็ฝากเบิ่งฝากชม ฝากเป็นกำลังใจพี่น้อง ตอนนี้ก็สินึ่งข้าว สิส่วยข้าวส่วยน้ำ แล้วก็ไปอาบน้ำอาบใน แล้วก็เบิ่งดูนี่ ถ้วยบ่วงควงซ้ำยังเยอะแยะพี่น้อง เวียกงาน ฝากเบิ่งฝากชม ฝากเป็นกำลังใจพี่น้อง ชมคลิปแต่ต้นจนจบ บ่ข้ามโฆษณา เพื่อเพิ่มรายได้ให้เด้อพี่น้องเด้อ จั่งใดก็เมาพี่น้อง เมาแฮงจนบ่ได้ถ่ายคลิป คันแม่นมัวแต่มาจับกล้องถ่ายคลิปนี่ก็สิบ่แล้วฮอดพี้พี่น้อง เพราะมันหญ้า คันบ่หญ้านะ ซุมเฮาก็แล้วมื้อนี้นะ มันหญ้า เบิ่งกว่า มีแต่หญ้า คันบ่หญ้านะก็แล้วมื้อนี้ ตัดก็สิไวขึ้นกว่านี้อยู่ ไปเลยพี่น้อง บ่เว้าหลายยายห่าง